พูดคุยฝากคำถามและเปลี่ยนความคิดเห็นระหว่างออกอากาศ073-22-8377หลังออกอากาศอีเมล KruPeeBangL@hotmail.com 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 หรือค้นหาจาก Google พิมพ์ KruPeeBangL ภาษาไทยหรือภาษาอังกฤษหาลิงก์ Facebook Twitter หรือวิดีโอพูดอังกฤษสุดยอดทาง YouTube Talk to you ครับเรียนรู้ง่ายๆสบายๆสนุกตลกตลก No fun no learn ถ้าไม่สนุกการเรียนรู้ก็ไม่เกิดอยากให้การเรียนรู้เกิดก็ต้องสนุกเน้นพูดเน้นใช้ภาษาถ้าพอพูดได้ไวยากรณ์จะเข้าใจเองและจำได้เองโดยอัตโนมัติงั้นมาเริ่มเรียนพูดอังกฤษให้สุดยอดกับคุณพี่บังแอลกันเลยครับ FM 98.75เรียนพูดอังกฤษสุดยอดกับคุณพี่บังแอล on KPBL Radio ทุกวันอาทิตย์2ทุ่มครึ่งถึง4ทุ่ม only on FM 98.75 เรียนพูดอังกฤษสุดยอดกับคุณพี่บังแอล on KPBL Radio ทุกวันอาทิตย์2ทุ่มครึ่งถึง4ทุ่ม only on FM 98.75 No por pobre y feo me pero antojao Sunday night, every Sunday night, I mean, every Sunday night, 8:30 to 10 p.m. of course, yeah. And today we started with a song, so many songs actually, and this is so very special day because I am actually don't really know what to do that much. I mean, I am lacking of ideas today, and I'm not really, really feeling well today. But I'm trying my best. I'm trying my best to be able to conduct the program tonight. And actually, wait. I have some problem with the earphone. Okay, now it's getting back as normal already. Today is Sunday, 22nd December 2003, and just about 8 or 9 days, we're going to go to another year, 2014. Time is flying, really. And today's program, I think we will be only be able to listen from the radio show only on the radio. Unless... Hello? Hello. Salam, who's there on the line? Yeah, good evening. Yep, good evening. How are you? I'm good, alhamdulillah. Yeah. And you? Huh? And you? How are you? I'm not so well. Not so well, why? What is happening? Running road. Running road? Yeah. Raining? Evening, every day, every morning. Uh-huh. What do you mean? Are you feeling okay now? What do you say? Running? Yeah, running nose. A runny nose. Uh-huh. Since when? Do you have some medicine good for me? Well, just take a lot of sleep. Take a lot of rest. You have to sleep medicine? A lot. Huh? What medicine? Not so well. There's no exact medicine. You just have to rest a lot. Sleep a lot. Sleep a lot. Yes. You have to sleep a lot. Yeah, I sleep late. Yeah, that's why. Yeah, I had sleep late. I had a job last night. Mm-hmm. And then what time do you usually get up? Yeah,
job. Many job. And what time do you usually get up in the morning? The morning get up about 5 o'clock 30 minutes. So how many hours you can sleep every day? About 6 o'clock plus. Six hours. Yeah. Maybe now you have to make it like 8 hours. So yeah, now? Yeah, 8 hours good, huh? Yeah, maybe. Yeah, I want listen sing song. Sing song. Just now I call to you, but now I call you again. Sing song, my zen. My zen again? My zen, Allah ya Allah ya karo. Not this one. Yeah, Allah ya Allah ya karo. Oh, but what is the name of the song? I don't remember the name of the song. I don't know. Oh, yeah, okay, I got it. Yeah, actually, I played the wrong song. I just realized that. Yeah, sorry. I have my friend Kazai. You can't speak Kazai. Why are you with Kazai now? Yeah, Kazai is alive now. Oh. Yeah, hello, good evening. Good evening. How are you, Kazai? You've been away for so very long. How are you? Yes, I stay with you every Sunday night. You know what? Someone was calling you, shouting your name out last week. Karena ya rang. Yes, I know. Did you hear that? Yes. She said that she did not see you so very long time. No, I know. So how's been going? How's everything? No, are you busy? I meet her every day. Are you busy at the moment? No. I can talk with her every day. No, I feel like I haven't heard your voice like almost a month. You did not call me on this radio. Yes. I need my friend to show up. Okay. Listen for my friend calling you. Dana say. Yeah. Yeah. You have CD. Oh yes, yes, CD. Yes. Okay. How much? CD. Free. Oh, free. But wait. But please wait. I like free. Yeah, I think that money. You are Hassan, yeah? Yeah, Hassan, nickname David. Hassan David. What about last week, Hassan? Is it the same person? Yeah, Hassan, Hassan. Your phone number is 080706. Yeah, European, yeah. Yeah, but not Jamu Wille, yeah, Yupo. Yupo, oh, another Hassan, okay. Yeah. Alright, okay. So maybe I'll pass to you. Sing song, Excuse me? I have listening sing song tonight. Yeah. I got the song already, I'll play that after this short break. You can translate the sing song. Excuse me again? Can translate the sing song. Translate the song? Yeah. I'll see, yeah? Yeah, okay. All right. Anything else? Yeah. Kazai, still there? Yeah. Do you have anything to say here? Yeah, okay. I think I'm waiting for my friend calling you. Yes. Oh, any questions? I need to ask you. I don't know what mean I see from my television. What is it? I've just got to mention how to read. M-A-I-N. Maintain. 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 My passion. Maintain my what? My P-A-S. S-I-O-N. Okay. Maintain my passion. Yes. For what do you do? No, for what do. What do? Yes. What and do? Yes.
I think maybe you missed some word. For what do you do? I'm not sure, but right now I'm watching my television. But word from Leonardo DiCaprio. I think it should be like, for what you do. Okay, I'll explain after this, yeah? Yes. In detail. Yeah. Mm-hmm. Thank you. You're welcome. Thank you, you too, Gazai and Hassan. Yeah, I'm listening now, in the line. Okay, so wait for the song, yeah? Yeah, okay. Alright, thank you for calling. And have a nice day. Yeah, my zen. Okay, yeah. Have a nice day and take a lot of rest, yeah? Yeah, okay, thank you. You're welcome. Salam. Alright, and that was, I think Mr. Hassan just phoned us in the first time last week. But Gazai is our really, really a big fan. And today's show, as I told you, I think there's some technical problem. So that the only way that you can listen to the show is that on the radio, not on the internet tonight. I think there's some problem on the internet. However, I think I did not speak Thai yet since I opened the program today, started the program today. นี่ คือ KPBL Radio นะ วันนี้อาจจะมา คือเล่นเพลงเยอะไปหน่อยนะฮะ เอาเป็นว่า บังเอิญว่าวันนี้รู้สึกไอเดียตันๆไงไม่รู้ กำลังหาประเด็นการเรียนรู้แล้วก็เดี๋ยวจะกลับมาตอบคำถามของกาไซด้วยนะครับที่บอกว่า maintain my passion for what do ผมว่าน่าจะเขียนตกอะไรสักอย่างเนี่ยมันน่าจะเป็น for what you do หรือว่า for whatever you do อะไรทำนองเนี้ยนะเดี๋ยวจะกลับมาคุยรายละเอียดอีกทีนึงหลังเบรกนะฮะช่วงแรกช่วงนี้ก็คือจะเป็นช่วงเปิดตัวแล้วก็ช่วงสเพระไปก่อนนะฮะแน่นอนว่าก่อนที่เราจะเริ่มรายการกันเนี่ยต้องขอบคุณสถานีแห่งนี้ก่อนนะฮะสถานีวิทยุกระจายเสียงตำรวจภูธรจังหวัดยะลาคลื่นความถี่ 98.75 เมกะเฮิรตซ์ที่ให้ผมเนี่ยได้มานั่งอยู่ตรงนี้นะครับได้มาทำหน้าที่รับใช้ประชาชนเสมือนกับสโลแกนของสถานีวิทยุแห่งนี้นั่นคือสถานีเพื่อความเข้าใจรับใช้ประชาชนและแล้วก็ต้องขอขอบคุณนู่นเลยหัวใหญ่เลยของที่นี่ก็คือพลตำรวจตรีทรงเกียรติวาทกุลผู้บังคับการตำรวจภูธรจังหวัดยะลาแล้วก็รองผู้บังคับการตำรวจภูธรจังหวัดยะลาทุกท่านด้วยนะฮะแล้วก็รวมถึงผู้กำกับทุกสถานีด้วยนะฮะแล้วก็ยังหมายรวมถึงรองขวัญศรีสารวัตรสารและก็สารวัตรบอยด้วยนะครับที่ให้ผมเนี่ยได้มีโอกาสมานั่งอยู่ตรงนี้ทุกๆวันอาทิตย์2:30จนถึง4:00กับรายการนี้แหละนะฮะเรียนพูดอังกฤษสุดยอดกับครูพี่บังแอลออน KPBL Radioต้นรายการมาวันนี้เนี่ยก็คือรู้สึกแปลกไปนิดนึงเพราะว่าเสียงซานนี่เสียงดังแสบหูโทษทีฮะวันนี้เปิดรายการแปลกไปนิดนึงเพราะว่าเปิดปั๊บเฮ้ยมีสายโทรศัพท์เข้ามาเลยเนี่ยสายโทรศัพท์เข้ามาคือมีสายจากทางบ้านเข้ามาเลยจริงๆเขาขอเพลงมาก่อนหน้านี้นะฮะแต่ว่าผม เปิดเพลงผิดเนื่องจากว่าจำเพลงผิดอะไรอย่างเงี้ยเอาเป็นว่าใครที่อยากจะฟังเพลงพิเศษอะไรก็แล้วแต่นะฮะวันนี้เนี่ยสามารถที่จะจริงๆก็ทุกวันเลยเนาะรีเควสต์กันเข้ามาได้เลยก็แล้วกันอยากฟังเพลงอะไรก็สามารถติดต่อกันเข้ามาได้ที่นี่ฮะ0732283777ครับหน้าใหม่ได้ยิ่งดีนะครับพร้อมกับประเด็นการเรียนรู้ที่อยากจะฟังนะฮะก็ไอประเด็นการเรียนรู้ที่อยากจะฟังอะไรแล้วโอ้ยไม่ใช่แล้วคือจริงแล้ววันนี้พยายามมากเลยนะแบบว่าจริงๆวันนี้รู้สึกว่าไม่แน่ใจว่าจะจัดรายการได้หรือเปล่าแต่ว่าก็พยายามทำให้ดีที่สุดแล้วกันแล้วฮะ0732283777เมื่อกี้พูดถึงอะไรอ่ะงงละอ๋อจะบอกว่าถ้าเกิดจะโทรเข้ามาเนี่ยคือหมายความว่านอกจากจะ request เพลงแล้วเนี่ยยังสามารถที่จะทิ้งคำถามได้ด้วยนะฮะซึ่งเดี๋ยวเราจะมาคุยกันว่าประเด็นการเรียนรู้ภาษาอังกฤษเนี่ยมีอะไรยังไงบ้างนะครับก็ลองดูกันละกันเนาะเอาละเดี๋ยวช่วงนี้เราพักเบรกกันสักครู่นึงแล้วก็เดี๋ยวกลับมาพูดคุยกันต่อครับในเรื่องของไม่ใช่พูดคุยต่อนะมาเริ่มพูดคุยกันอย่างจริงจังสักทีเรื่องของประเด็นการเรียนรู้ภาษาอังกฤษวันนี้คือรายการเรียนพูดอังกฤษสุดยอดกับครูพี่บังแอลครับพูดคุยฝากคำถามและเปลี่ยนความคิดเห็นระหว่างออกอากาศ0732283777หลังออกอากาศอีเมลครูพี่บังแอล @hotmail.com KRUPEEPBANG บังl at hotmail.com ครูพี่บังแอล at hotmail.com หรือค้นหาจาก Google พิมพ์ครูพี่บังแอลภาษาไทยหรือภาษาอังกฤษเพื่อค้นหาลิงก์ Facebook Twitter หรือวิดีโอพูดอังกฤษสุดยอดทาง YouTube Talk to you later
Night เรียนรู้ง่ายๆสบายๆสนุกตลกตลก No fun no learn ถ้าไม่สนุกการเรียนรู้ก็ไม่เกิดอยากให้การเรียนรู้เกิดก็ต้องสนุกเน้นพูดเน้นใช้ภาษาถ้าพอพูดได้ไวยากรณ์จะเข้าใจเองและจำได้เองโดยอัตโนมัติงั้นมาเริ่มเรียนพูดอังกฤษให้ยอดยอดกับครูพี่บังแอลกันเลยครับFM 98.75 เรียนพูดอังกฤษสุดยอดกับครูพี่บังแอล on KPBL Radio ทุกวันอาทิตย์ 20:30 ถึง 4:00 only on FM 98.75 FM 98.75 เรียนพูดอังกฤษสุดยอดกับครูพี่บังแอล on KPBL Radiotุกวันอาทิตย์2ทุ่มครึ่งถึง4ทุ่ม only on FM 98.75 ตอนรับกับเข้าสู่เบรกที่2นะฮะวันนี้ต้องบอกอีกทีนึงนะฮะว่าถ้าเกิดว่าใครที่ติดตามกันทางอินเทอร์เน็ตหรือว่าทางเว็บแชทของเรา www.yalapoliceradio.com เนี่ยรู้สึกว่าจะไม่สามารถใช้งานได้นะฮะน่าจะเป็นปัญหาทางเทคนิคนะครับวันนี้ก็คือว่าฟังได้ทางวิทยุอย่างเดียวเลยแล้วก็ถ้าเกิดว่าอยากจะฟังย้อนหลังแล้วก็สามารถที่จะฟังย้อนหลังได้ทาง YouTube หรือว่า Facebook ก็ได้นะครับอันนี้อาจจะหลังจากวันนี้สักวัน2วันนะเดี๋ยวผมจะโพสต์ขึ้นไปอีกทีหนึ่งนะครับกลับมาช่วงที่2ของรายการเราฮะกลับมาตอบคำถามของกระไซก่อนเมื่อสักครู่นี้ถามมาว่า maintain my passion forWhat you do อันนี้ขออนุญาตแก้ตรงนี้นะครับมันน่าจะขาดอะไรตรงนี้ไปถ้า for what do มันจะแปลงไปครับมันจะแปลกๆไปมันจะต้องมีอะไรอยู่ตรงกลางตรงนี้สักหน่อยหนึ่งนะฮะเพราะฉะนั้นเดี๋ยวเราเข้าสู่ช่วงนี้กันเลยดีกว่าไม่เสียเวลากันเนาะ you ask I answer you ask I answer oh yeah ถามมาก็ตอบไปAlright, you ask, I answer. ช่วงนี้เป็นคำถามจากอาจารย์นะครับขอบคุณมากด้วยที่มีคำถามให้ผมได้ตอบนะฮะ Maintain my passion for what you do. ขออนุญาตเริ่มต้นกันที่คำหลักๆก่อนก็แล้วกันคำหลักๆในประโยคนี้ก็คือคำว่า passion. Passion. P-A-S-S-I-O-N. Passion นะครับสะกดอีกทีหนึ่ง P Poland.A America S Singapore S Singapore S 2ตัวนะครับแล้วก็ I Island O Octopus แล้วก็ N New Zealand Passion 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 เนี่ยมันแปลว่าความรู้สึกที่อยากจะทำนู่นทำนี่คือภาษาไทยเขาเรียกอะไรอ่ะบางทีผมก็ลืมไปบ้างเพราะทุกวันนี้เนี่ยเราใช้คำแบบนี้ทับศัพท์กันเยอะมากเลยนะฮะ Passion Passion คือเดี๋ยวดูคำอธิบายภาษาอังกฤษก่อนก็แล้วกันมันคือความรู้สึกอะ a very powerful feeling for example เรื่องเกี่ยวกับอะไรก็แต่มันเป็นเรื่องของความรู้สึกที่แบบว่าเยอะมากๆเรียก passion คือความรู้สึกอยากจะทำมากๆอย่างเช่นถ้าเกิดว่าใครคนนึงนี่มี passion ในการเรียนรู้ภาษาอังกฤษเขาคนนั้นเนี่ยก็จะเข้าหายใจเข้าหายใจออกเป็นภาษาอังกฤษหมดเลยหรือถ้าเกิดว่าใครมี passion ในเรื่องของซีรีส์เกาหลีเงี้ยเขาก็จะซื้อเก็บสะสมหมดเลยอะไรที่เป็นเกาหลีเก็บหมดเลยนั่นคือแสดงว่าคนคนนั้นเนี่ยมี passion มีความรู้สึกอย่างแรงกล้าเกี่ยวกับอะไรสักอย่างนึงผมลืมคำภาษาไทยอ่ะมันคือว่าอะไรก็ไม่รู้เพราะว่าทุกวันนี้เนี่ยเราใช้ศัพท์เนี้ยเยอะมากนะ passion อะไรเงี้ยทีนี้คำที่กระไซถามมาคือคำว่า maintain my passion for what you do คำว่า maintain เป็นอีกหนึ่งคำรองลงมาคำหลักรองลงมา maintain สะกดแบบนี้นะครับ M Malaysia A America I Island N New Zealand T Thailand A AmericaI Island and New Zealand maintain จดทันไหมฮะอีกทีเนาะ maintain M Malaysia A America I Island and New Zealand T Thailand A America I Island and New Zealand maintain ความหมายของ maintain ก็คือว่าให้ยังคงอยู่ให้ยังคงอยู่ให้แบบว่าไม่เปลี่ยนแปลงให้มันอยู่ตรงนั้นแหละ
ให้ตั้งไว้อยู่ตรงนั้นแหละนะฮะก็คือทีนี้ประโยคนี้บอกว่า maintain my passion maintain my passion เมื่อกี้มี passion ใช่ไหมบอกไปแล้วก็คือว่าความรู้สึกแบบอย่างแรงกล้าความรู้สึกแบบเหมือนแรงบันดาลไม่ใช่แรงบันดาลใจนะมันคืออะไรไม่รู้บอกไม่ถูก my passion ก็คือแบบเนี่ยไอ้ my passion ความรู้สึกของฉันตรงนี้เนี่ยก็คือจะบอกว่าให้ maintain เอาไว้คือให้รักษาให้รักษาไอความรู้สึกแบบนี้เอาไว้ for what you do จริงๆถ้าอยากให้สุดกว่านี้นะอยากจะเพิ่มเติมเป็น for whatever you do คือสำหรับอะไรก็แล้วแต่ที่คุณจะทำอ่ะให้ยังคงให้รักษาความรู้สึกที่อยากจะทำแบบนั้นอ่ะให้ยังคงอยู่ตลอดไปเพราะสิ่งนี้คือสิ่งที่สำคัญมากๆเนี่ย passion เนี่ยคือถ้าเกิดว่าไม่มี passion เนี่ยเราจะไม่สามารถที่จะทำอะไรได้แบบอย่างต่อเนื่องอ่ะเพราะว่าเราจะขาดสมาธิอยากจะขาดแรงพลังใจข้างในอ่ะเพราะฉะนั้นเนี่ยถ้าเรามีสิ่งตรงนี้เนี่ยนะมันจะทำให้เราแบบใช้เวลาเยอะๆกับตรงนั้นแล้วก็สามารถที่จะทำมันอย่างประสบความสำเร็จอะถึงแม้ว่าช่วงตอนต้นๆอาจจะยังไม่ประสบความสำเร็จก็ได้นะฮะนี่คือความหมายของมัน maintain my passion ถ้าเกิดว่าเราจะบอกเพื่อนก็เปลี่ยนจาก my เป็น your เท่านั้นเอง maintain your passion for whatever you do maintain your passion for whatever you do อันนี้มีหลายคำหน่อยนะขออนุญาตเปลี่ยนเป็นคำที่แบบว่าเราสามารถใช้กับเพื่อนเราได้ก็แล้วกันนะจะได้เอาไปใช้ดูแล้วก็ผมขออนุญาตเปลี่ยนแปลงนิดนึงให้แบบว่ามันเป็นใจความที่สมบูรณ์ที่สุดนะฮะมีเดี๋ยวนับก่อนมีกี่คำ1 2 3 4 5 6 7มีทั้งหมด7คำนะเตรียมจดก็แล้วกันสำหรับใครที่อยากจะจดนะฮะ maintain your passion for whatever you do คำที่1คือคำว่า maintain คือคำเมื่อกี้ที่บอกไปแล้ว maintain ที่แปลว่ารักษาไว้ให้มันยังคงอยู่เอาไว้อะไรเงี้ยคำที่2คือ your ก็คือของคุณ your y yellow o octopus u umbrella r rain r russia your คำที่2นะคือ your คำที่3คือ passion ที่แปลว่าพลังใจพลังอย่างแรงกล้าเกี่ยวกับอะไรก็แล้วแต่ความรู้สึกอะไรก็แล้วแต่ passionPASSION P Poland A America S Singapore S 2ตัวนะ S Singapore I Island O Octopus and New Zealand อันนี้คือ passion เป็นคำที่3นะฮะส่วนคำที่4คือ for ที่แปลว่าสำหรับ for นะฮะ F Finland O Octopus R Russia for คำที่4ส่วนคำที่5คือ whatever ก็คืออะไรก็ได้อะไรก็ได้ whatever อะไรก็ได้ whatever whatever ประเทศอะไรดีw world ที่แปลว่าโลกh holland a america t thailand e elephant v vietnam e elephant r russia whatever อะไรก็ได้อันนี้คือคำที่1 2 3 4 5คำที่5ละทีนี้คำที่6คือ you ที่แปลว่าคุณนะฮะ you y yellowO octopus, you umbrella, you ที่แปลว่าคุณแล้วก็คำสุดท้ายคำที่7ละ do ที่แปลว่าทำนะฮะ D dog, O octopus, do D dog, O octopus เท่านั้นเองนะ do ก็คือ maintain your passion for whatever you do maintain your passion for whatever you do ก็คือเฮ้ยให้รักษาไอความรู้สึกที่อยากจะทำนั้นอะให้อยู่ตลอดไปไม่ว่าจะคุณจะทำอะไรก็แล้วแต่ต้องมีสิ่งนี้อยากจะทำกับข้าวเป็นก็ต้องมีรักษาความรู้สึกเฮ้ยตอนแรกอยากทำก็คือรักษาความรู้สึกอยากตรงเนี้ยให้มันอยู่ตลอดไปนะฮะซึ่งจะทำให้เราประสบความสำเร็จในการทำสิ่งนั้นๆได้นะครับและนี่ก็คือช่วงที่เอามาตอบการสมการใจเนาะคิดว่าน่าจะเคลียร์เนาะ I hope it's much clearer now if not no problem you still can ask for more just phone me in again 0732283777โทรศัพท์สอบถามหรือว่าอยากจะปรึกษาอะไรก็ได้นะฮะ0732283777นะครับ0732283777นะฮะและนี่ก็คือช่วง you askI answer. You ask, I answer. Oh yeah. ถามมา
ก็ต่อไปโอเคนี่ผ่านไปหนึ่งช่วงแล้วแล้วก็เมื่อกี้มีหนึ่ง request มาจากคุณฮัสซันมิสเตอร์ฮัสซันที่บอกว่าเพลงที่เปิดไปเมื่อสักครู่นี้เนี่ยคือเพลงอันนี้นี่ก็คือจะเป็นเพลงที่อยู่ในส่วนเพลงที่เกี่ยวข้องกับศาสนาอิสลามนิดหนึ่งนะฮะคือเป็นการแบบสรรเสริญพระเจ้าหรืออะไรเงี้ยแต่ว่ามันก็กลางๆนะไม่ได้บอกว่ามากขนาดนั้นซึ่งคุณฮัสซันบอกว่าอยากให้แปลเพลงนี้ด้วยนะฮะว่าเฮ้ยมันคืออะไรกันแน่จริงๆแล้วเพลงนี้เนี่ยมันมีท่อนที่เป็นภาษาอังกฤษเนี่ยมีแค่2ฮุกเท่านั้น2วรรคไม่ใช่2วรรค2พารากราฟ2วรรคว่า2พารากราฟ2ย่อหน้า2ย่อหน้าเท่านั้นเองแต่แล้วก็ส่วนที่เหลือเนี่ยผมไม่ทราบจริงว่ามันเป็นภาษาอะไรไม่แน่ใจนะว่าเป็นภาษาฮินดูหรือว่าภาษาอาหรับกันแน่ผมไม่แน่ใจถ้าไม่น่าจะเป็นภาษาอาหรับน่าจะเป็นฮินดูมั้งหรืออะไรเท่านั้นแหละคิดว่าอย่างงั้นนะงั้นเรามาดูกันต่อฮะอันนี้คือคุณนัสสันนะฮะฟังความหมายของเพลงนี้ก็แล้วกันเพลงนี้จริงๆคือชื่อเพลงว่าอะไรนะอัลลอฮิอัลลอฮิยาคาโรซึ่งไม่รู้เหมือนกันมันไม่ใช่ภาษาอังกฤษก็เลยบอกไม่ได้ว่าแปลว่าอะไรแต่มีท่อนภาษาอังกฤษอยู่2ท่อนใหญ่ๆตรงนี้เดี๋ยวจะบอกให้ฟังคืออะไรบ้างเขาเริ่มกันที่ just like a sunrise can't be denied มันก็เหมือนกับพระอาทิตย์ขึ้นที่ไม่สามารถที่จะปฏิเสธได้คือพระอาทิตย์มันขึ้นกันทุกวันอยู่แล้วนะฮะแล้วก็ oh just like the river will find the sea แล้วมันก็เหมือนกับแม่น้ำที่มันจะวิ่งเข้าหาท้องทะเลเสมอเพราะทะเลมันคือแบบว่าแหล่งน้ำแหล่งใหญ่ใช่ไหมแล้วก็มันก็ตามมาด้วยเป็นแหล่งน้ำย่อยๆก็คือแตกกระจายออกไปเป็นแม่น้ำนะฮะแล้วเขาบอก oh Allah Allah คือว่าพระเจ้าในศาสนาอิสลามนะเขาบอก oh God อะไรเงี้ย oh พระเจ้า you're here and you're always near คืออยู่ที่นี่คือคุณอยู่ที่นี่คือหมายถึงพระเจ้าอยู่ที่นี่แล้วก็พระเจ้าก็จะอยู่แบบใกล้เคียงก็คืออยู่ที่แบบใกล้ๆเสมอเลย always near and I know without a doubt and I know without a doubt แล้วก็ฉันก็รู้ด้วยโดยปราศจากความสงสัยเลยอะว่า that ว่านะฮะ that นี่หมายถึงว่าYou always hear my prayer ที่พระเจ้าเนี่ย you ในที่หมายถึงพระเจ้า you เนี่ยได้ยินคำอะไรอ่ะเหมือนคำขอร้องอ้อนวอนคำโวยไม่ใช่คำโวยพรนะคำอ้อนวอนจากฉันเนี่ยคือเวลาเราอยากได้อะไรแล้วก็ขออ้อนวอนต่อพระเจ้าอะไรอย่างนี้ใช่ไหมก็คือว่าเนี่ยพระเจ้าได้ยินแบบเสียงแบบนี้ตลอดเวลาเลยแน่นอนมั่นใจเลยว่าต้องได้ยินแน่ๆเลยคือไม่ต้องมีข้อสงสัยเลยอันนี้คือท่อนที่หนึ่งส่วนท่อนที่สองเดี๋ยวจะแปลรวมอีกทีหนึ่งนะฮะส่วนท่อนที่สองก็คือเขาบอกว่า so many bright stars คือจะบอกว่ามันมีแบบดวงดาวที่แบบส่องแสงสว่างเยอะแยะไปหมดเลย like diamonds in the skyเหมือนกับเพชรที่อยู่บนในท้องฟ้านั่นเอง like diamonds in the sky เหมือนไดมอนด์เหมือนเพชรอยู่บนท้องฟ้าเปล่งประกาย oh it makes me wonder สิ่งเหล่านี้ทำให้ฉันรู้สึกสงสัยขึ้นมาว่า oh it makes me wonder how anyone can be blind เฮ้ยสงสัยว่าเฮ้ยมันจะทำให้คนเนี่ยสามารถที่จะตาบอดได้ยังไงเหรอ to all the signs so clear ซึ่งมันเป็นสัญลักษณ์ที่แบบว่าเฮ้ยมันเคลียร์มันชัดเจนมากๆเลยJust open your eyes and I know without a doubt แค่เปิดตาขึ้นมาแล้วก็จะฉันก็รู้แล้วว่าโดยปราศจากความสงสัยเลยว่า you will surely see the light แล้วก็ you ก็จะเห็นแสงสว่างที่มันเปล่งประกายอยู่บนท้องฟ้านั่นแหละนะฮะสรุปคร่าวๆเพลงนี้เนี่ยก็คือแค่จะบอกว่าพระเจ้ามีอยู่ทุกที่แล้วก็ไม่ต้องสงสัยเลยว่าเนี่ยคือมันเหมือนกับว่าเวลาสงสัยพระเจ้ามีอยู่จริงไหมก็เหมือนกับว่าดวงดาวมันมีอยู่บนท้องฟ้าพระอาทิตย์มันขึ้นอยู่ทุกวันอะไรเงี้ยมันก็ตามนั้นแหละถ้าพระอาทิตย์มันขึ้นอยู่ก็แสดงว่าจะมีอะไรเงี้ยอันนี้คือเป็นการเปรียบเปรยนะฮะแล้วก็เป็นเนื้อหาของเพลงนี้นะครับซึ่งจะเกี่ยวข้องกับศาสนานิดนึงนะฮะ alright หวังว่าคุณนัสสันน่าจะเคลียร์กันเนาะส่วนที่เหลือเนี่ยก็คือเอาเป็นว่าเพลงนี้เป็นเพลงที่ยกย่องสรรเสริญเกี่ยวกับพระเจ้าเท่านั้นเองไม่มีอะไรมากไปกว่านั้นนะฮะงั้นทีนี้มาดูคำศัพท์ที่น่าสนใจกันบ้างว่าเฮ้ยมีคำศัพท์อะไรที่น่าสนใจบ้างในเพลงนี้นะฮะมาเริ่มดูไล่ดูกันอีกทีหนึ่ง deny ภาษาไม่ใช่ภาษาหมายถึง deny แปลว่าอะไรครับ deny ก็คือปฏิเสธครับ
deny ในที่นี้ในคำมันจะมีคำนี้อยู่ในเพลงนี้deny แปลว่าปฏิเสธ d e n y deny บางครั้งเราจะได้ยินคำนี้เนี่ยในหนังถ้าจำได้นะคือแบบเวลาใส่รหัสเข้าไปอะไรเงี้ยบอกว่าเอ้ยบอกว่าระบบมัน deny ระบบปฏิเสธแต่ว่าเราใส่รหัสผิดอะไรเงี้ยนั่นคือ deny อันนี้จำเป็นคำแบบคำพูดไปก่อนแล้วกันเนาะแล้วก็คำต่อมาที่น่าสนใจที่น่าจะเป็นประเด็นการเรียนรู้ doubt แปลว่าสงสัยการสะกดคำของมันเนี่ยมันมีตัว b อยู่ b boy อยู่นะแต่ว่าเราไม่ออกเสียง b boy นะฮะเราตัดทิ้งเสียงนี้ออกไปกลายเป็น doubt ไม่ใช่ doubt ไม่ใช่นะ doubt ไม่มีเสียง b นะ doubt แปลว่าสงสัยแล้วก็ prayer ก็คือว่าการสวดมนต์อ้อนวอนขอในสิ่งที่อยากจะขอให้กับแล้วก็ขอจากพระเจ้าของคุณอะไรเงี้ยนะฮะ prayer ถ้า pray เฉยๆคือการสวดมนต์การละหมาดอะไรเงี้ยแต่ถ้า prayer คือเอ้ยดูก่อนถ้า pray เฉยๆคือละหมาดหรือสวดมนต์แต่ถ้า prayer คือการละหมาดหรือว่าการสวดมนต์นะครับทีนี้ต่อไปมีอะไรอีกฮะก็จะมี wonder เนี่ยมันดูฟังเหมือนกับคล้ายๆกับอีกคำหนึ่งที่ทุกคนจะรู้จักกันดีก็คือ wonderful คือแบบว่ามันเฮ้ยดีมากเจ๋งมากอะไรเงี้ย wonderful แต่ wonder เฉยๆนี้เนี่ยไม่ได้แปลว่าอย่างนั้นนะ wonder ในที่หมายถึงแบบสงสัยเคลือบแคลงใจอะไรเงี้ย wonder if I wonder that อะไรก็ว่ากันไปรู้สึกสงสัยจังเลยว่ารู้สึกอะไรจังเลยว่าอะไรเงี้ยก็ว่ากันไปนะฮะแล้วก็ blind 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 หมายถึงตาบอดนะครับหรือว่าสภาพที่แบบไม่สามารถมองเห็นได้นั่นคือ blind คร่าวๆประมาณนี้แหละที่ดูแล้วเฮ้ยเป็นศัพท์ที่น่าสนใจก็ลองจำแล้วก็เอาไปใช้ดูนะฮะส่วนที่การใช้งานเดี๋ยวอาจจะถามอีกทีแล้วกันแล้วก็เดี๋ยวจะมุ่งเน้นประเด็นไปเป็นประเด็นไปนะฮะเพราะถ้าเกิดว่าพูดไปทั้งหมดเนี่ยเอ้ยอาจจะใช้เวลาเยอะไปหน่อยนึงนะฮะโอเค0732283777สายยังว่างอยู่นะจ๊ะใครอยากฟังเพลงพิเศษอะไรเดี๋ยวจะเปิดให้เลยตอนนี้เนี่ยเพราะเรากำลังจะเข้าอีกเบรกนึงแล้วอยากฟังอะไรพิเศษบอกกันเข้ามาตอนนี้เลยตอนรู้สึกว่าต้องเลือกเพลงแล้วล่ะยังไม่ได้ตั้งเพลงเลยตั้งเพลงไว้เพลงหนึ่ง Father and Son ของ Ronan Keating แล้วก็มีอีกไหมอ่ะขี้เกียจหาไม่รู้จะหาเพลงอะไรดีมีอะไรอ่ะก็อยากฟังเพลงญี่ปุ่นเอาเพลงนี้ละกันมีอีกหนึ่งเพลงเพลงจริงๆเปิดบ่อยเลยนะหลายคนอาจจะจำได้เดี๋ยวค่อยดูกันละกันเอาเป็นว่าเดี๋ยวกลับมาคุยกันอีกครั้งนึงแล้วก็ยังมีประเด็นอีกสัก 2-3 ประเด็นที่เอามาฝากกันในวันนี้นะฮะเดี๋ยวกลับมาพูดคุยกันต่อกับ KPBL Radio after this short break be right backคุยฝากคำถามและเปลี่ยนความคิดเห็นระหว่างออกอากาศ0732283777หลังออกอากาศอีเมลครูพี่บังแอล @hotmail.com KRU KRU PEE PBANG L @hotmail.com ครูพี่บังแอล @hotmail.com หรือค้นหาจาก Google พิมพ์ครูพี่บังแอลภาษาไทยหรือภาษาอังกฤษเพื่อค้นหาลิงก์ Facebook Twitter หรือวิดีโอพูดอังกฤษสุดยอดทาง YouTube Talk to you later เรียนรู้ง่ายๆสบายๆสนุกตลก no fun no learn ถ้าไม่สนุกการเรียนรู้ก็ไม่เกิดอยากให้การเรียนรู้เกิดก็ต้องสนุกเน้นพูดเน้นใช้ภาษาถ้าพอพูดได้ไวยากรณ์จะเข้าใจเองและจำได้เองโดยอัตโนมัติงั้นมาเริ่มเรียนพูดอังกฤษให้สุดยอดกับครูพี่บังแอลกันเลยครับ FM 98.75เรียนพูดอังกฤษสุดยอดกับครูพี่บังแอล on KPBL Radio ทุกวันอาทิตย์2ทุ่มครึ่งถึง4ทุ่ม only on FM 98.75 FM 98.75 เรียนพูดอังกฤษสุดยอดกับครูพี่บังแอล on KPBL Radioทุกวันอาทิตย์2ทุ่มครึ่งถึง4ทุ่ม only on FM 98.75
incorpora y veo me pero antojao. Welcome back to our last break. It's kind of fast, yeah? It's now 9 o'clock and 34 minutes already, and I feel like I just started the program, but it's actually 1 hour already. By now, we still have about half an hour to go, and we still have some more things that I would want to do with you guys here, that is sharing some of the learning points. But before that, I'm not going to do a CD, but I'm going to make a DVD, because the file is quite big and I will put them all together for the recorded shows into one DVD, and then I'll distribute to you guys. And what you have to do is that you just have to tell me that you want a piece of CD, a DVD, yeah, that's it. It's going to be MP3 file that you can play with mostly computer, and I'll try to make it in a format that you can play with stereo or DVD player, if you have it at home. And I think by now everyone has it at home, at least one machine at home, either computer whatsoever, yeah. All right, 3:36 นาทีแล้วนะครับเวลาเนี้ยเดินทางมารวดเร็วเลยจริงๆจริงๆเลยเออเอ้ยสลับกันหมดแล้ว okay. ไม่ใช่สิหมายถึงอีกอันนึงเออนั่นแหละหมายถึงเรื่องซีดีเรื่องซีดีจริงๆแล้วจะบอกว่าเป็นจริงๆมันคือน่าจะเป็น DVD นะคืออาจจะต้องรอนิดนึงเพราะว่าผมลองกลับไปเช็คไฟล์ดูแล้วนะครับมันจะมีเนื้อที่ยังเหลืออยู่เพราะฉะนั้นแล้วเนี่ยอาจจะรออีกสักวีค2วีคเนี่ยก็คือเดี๋ยวจะไม่รวมอยู่ในแผ่นเดียวกันเลยนะฮะซึ่งเดี๋ยวผมคาดว่าปีใหม่หลังปีใหม่เป็นต้นไปน่าจะเสร็จสิ้นเรียบร้อยแล้วก็สามารถที่จะแจกจ่ายได้นะครับสำหรับใครที่ต้องการ DVD ที่1ปีที่ผ่านมาถือว่าเป็นการให้สำหรับผู้คนที่อยากได้สำหรับรายการที่เราทำมา1ปีนะฮะก็คือย้อนหลังหมดเลย1ปีที่ผ่านมาเริ่มต้นตั้งแต่เมื่อปีที่แล้วก็คือประมาณเดือนตุลาเนาะแล้วก็มาเรื่อยๆมีขาดบ้างอะไรอย่างแล้วแต่ถ้ามีธุระอะไรอย่างเงี้ยก็คือเนี่ยเดี๋ยวจะรออีกสัก 2-3 อาทิตย์นะครับแล้วก็จะได้ใส่แผ่นหนึ่งจะได้เต็มๆไปเลยจะได้วีคมากยิ่งขึ้นเหมือนเดิมนะฮะไม่พูดพร่ำทำเพลงฮะเวลากระชั้นชิดเข้ามาเรื่อยๆไปแบ่งปันกันต่อกับประเด็นนี้ดีกว่าครับเดี๋ยวเข้าสู่ช่วงนี้ฮะ you ask ไม่ใช่ you know what สิแต่รับสายหน้าไมค์ก่อน hello good evening yes good evening yeah are youBand DJ. What? What are you DJ? Yeah, I am a DJ, and you are on the show. Yes. And then when finish for the CD, I waiting now. Yeah, I think it's gonna be next year. Next year, about January. 10 day, I think. Yes. Right. January. And then, DVD about the learning English. Yes. I mean DVD is it is audio file.Audio file, uh-huh. But I will put in a DVD because that will have more space. Yes. Uh-huh. So the... I don't know, mm-hmm. DVD... But you can... Take the learn English. I don't know. Yes, it's about our program.Our program, yeah. From the previous years, like the whole 1 year, I will put them together into one DVD. Yes. Mm-hmm. Last year. The whole last year. Oh, yes. Uh-huh. Up until this year. Uh-huh. Yes. Now it's 2013. Yeah, it's like from October 2012 until December 2013. Yes. Uh-huh.The DVD gift free all year, you said, Sharif. Free? Free? Yeah. Why not? I'll just give it for free. You don't have to pay for anything. Yes, sir. Mm-hmm. This is Ahmad from Yaha, yeah? Yes, right. Uh-huh. How's the weather like today? Yes, it's clear now. Sky's clear. It's good now. No more rain, yeah? Yes. Mm-mm. Maybe they're ready for the rainy season, I think.
Yeah, maybe. I hope so. Yes, because today, very hot, the weather. Yeah, right. Sorry. Yeah, you know, so well? Yeah, yeah. No, I mean... Okay, no problem. Yes. Uh-huh. And I don't know what to ask you anymore. How are you? I'm too. I don't know how to ask. Me too. Not I'm too. Me too. Yeah, you can review again. Mention. Which one? Maintain? Huh? Maintain. Maintain. Wait. Maintain your passion. Maintain your passion for whatever you do. No. Maintain your passion for whatever. Ever. You do. And then what mean? ไม่ว่าจะทำอะไรก็แล้วแต่จงรักษาความรู้สึกอยากจะทำนะเหมือนตอนต้นที่จะทำอ่ะให้ตลอดรอดฝั่ง something like that it's like something like for example if you want to start doing some work so yes, now yes, you are for example yeah for job. Example and then today you feel so excited about what you are going to do. Yes. Uh-huh. And then I afraid that tomorrow or next month you will have the feeling not to do that again. Yeah. So I want you to maintain your passion. รักษาความรู้สึกที่อยากทำอ่ะ maintain your passion for whatever you do. What mean maintain? Maintain รักษาไว้ให้มันยังคงอยู่ รักษาไว้ให้คงอยู่ that is maintain. Mm-hmm. And passion is the feeling that you want to do something. Yes. Passion, kalam cai. Sorry? Passion. Passion. Passion, kalam cai. Not really. Something like that, but not exactly. ไม่เชิง. ไม่เชิงกำลังใจ it's like the strong feeling. ความรู้สึกที่อยากจะทำอะไรสักอย่างอยากมากนั่นแหละ passion.Passion. Passion. Okay, do you get it? Yeah, okay. All right. Yes. All right, so I'll share some of the points or some of the learning points again after this. Yeah, I'll tell you, yes. Okay. Yeah, I wait for CD now. Take it easy. Yeah, hurry. Wait. Take it easy. Yes. I just wait for the DVD to be full. Yeah. Uh-huh. Then next year, 10 years. Yeah, January. Yes. Not by January. Oh, yeah. Uh-huh. Not over 1 month. Yes. Mm-hmm. Okay? Okay. All right, no problem. So, see you later, yeah? Yeah, see you later, uh-huh. Yeah. Thank you. Okay, yourself. You too. Yeah, okay. All right, Khun Salam. All right, thank you, Mr. Ahmed from Yaha, yeah? He is such a big fan of this show, and he is so eager. He is very eager. To receive the CD eager คำว่า eager ในที่นี่หมายถึงแบบว่ามีความรู้สึกที่แบบว่าเฮ้ยแบบว่าตื่นเต้นที่แบบอยากจะเรียนรู้อยากจะได้อยากจะแบบมากๆเลยอ่ะความรู้สึกแบบว่าตื่นเต้นมากๆแบบว่าเฮ้ยอยากไป eager สะกดอย่างนี้นะ eager e a g e r eager e a g e r e elephant a America gG gorilla, E elephant, R Russia, eager คือความรู้สึกที่อยากจะทำอะไรสักอย่างมากๆนะฮะนั่นคือ eager นะครับซึ่งในที่นี้ก็คือว่าเฮ้ยสมมุติอย่างนี้แล้วกันคือคุณอามันเนี่ยเฮ้ยอยากได้ซีดีไปฟังมากๆคือรอไม่ไหวแล้ว eager มากๆมีความรู้สึก eager มากๆ he is very eager to receive the CD หรือว่าถ้าเกิดพรุ่งนี้เนี่ยเป็นวันสมมุติว่าพรุ่งนี้จะไปเที่ยวเงี้ยณตอนนี้คือแบบอยู่ไม่ติดแล้วอะคือมีรู้สึก eager มากๆที่แบบอยากจะไปเที่ยวมากๆอะไรเงี้ยนั่นคือความหมายของ eager นะฮะก่อนที่เราจะไปสู่ประเด็นเรียนรู้จริงๆเข้าสู่ช่วงนี้เลยก็แล้วกันเดี๋ยวจะมีประเด็นยิบย่อยยิบย่อยผ่านเข้ามาอีกเดี๋ยวไม่จบสักทีเอาเป็นว่าเดี๋ยวช่วงนี้ฮะ you ask เอ้ยไม่ใช่สิหมายถึง you know what รู้หรือไม่ครับ you know whatรู้หรือไม่โอเค you know what รู้หรือไม่
ประเด็นอันนี้ที่อยากจะแบ่งปันกันก็คือสมมุติในสถานการณ์ที่ว่าสมมุติในสถานการณ์ที่ว่าเราได้เจอเพื่อนแล้วเพื่อนก็มาแบบหอบมาหอบเลยแล้วก็เฮ้ยมีเรื่องจะเล่าให้ฟังอะไรอย่างเงี้ยแล้วเขาก็หอบอยู่แล้วบอกว่าเฮ้ยไม่เป็นไรเฮ้ยหายใจหายคอไปก่อนอันนี้บอกไปแล้วใช่ไหมอยู่ครั้งนึงบอกไปแล้วที่เราบอกว่าเฮ้ยเอาเถอะไม่ต้องรีบคำว่าไม่ต้องรีบเนี่ยก็คืออันนี้หลายคนอาจจะเคยเห็นแล้วนะไม่ต้องรีบก็คือ take your time คืออ่ะเอาเวลาทั้งหมดเอาไปเลยให้หมดเลยเวลาก็คือว่าให้ใช้เวลาตรงนั้นน่ะให้เต็มที่ก็คือไม่ต้องรีบนั่นเอง take your time 3คำนะครับ take your time โอเค no problem take your time เอาเลยไม่เป็นไรไม่ต้องรีบสะกดก่อนแล้วกันคำที่1 take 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 t Thailand a AmericaK Kingdom E England Take อันนี้คือคำที่หนึ่งนะฮะคำที่สอง Your ของคุณอ่ะที่แปลว่าของคุณ Why yellow O octopus U umbrella R Russia Y O U R Your นะครับแล้วก็อีกหนึ่งคำสุดท้ายคือ Time ที่แปลว่าเวลานั่นเองTime ออกเสียงดีๆนะครับไม่ใช่ time นะครับแต่ว่า time I'm อะไรเงี้ย time T-I-M-E time T-I-M-E time T Thailand I Island M Malaysia E England time take your time นะครับก็คือไม่ต้องรีบสบายๆเอ้ยเอาเวลาเอาไปเลยไม่ต้องรีบคือแบบไม่ต้องรีบอะอย่างเช่นอย่างสมมุติอีกอย่างนึงสมมุติว่าเพื่อนยืมหนังสือเราไปใช่มั้ยซึ่งเป็นหนังสือที่เราอ่านจบแล้วแล้วเพื่อนก็บอกว่าเฮ้ยโทษทีนะเนี่ยผ่านไป1เดือนละยังอ่านหนังสือไม่จบเลยอะแล้วเราก็บอกว่าเฮ้ยไม่เป็นไรไม่ต้องรีบคือเราอ่านจบแล้วโอเค no problem take your time เอาเวลาได้เลยไม่ต้องรีบ take your timeหรือว่าสมมุติว่าเราไปกินข้าวกับเพื่อน2คนใช่ไหมแล้วก็เราก็กินเสร็จแล้วแต่เพื่อนยังกินไม่เสร็จเพื่อนรู้สึกเกรงใจเราเหลือเกินเพื่อนบอกsorry นะคือว่าฉันเป็นคนกินช้าไปหน่อยอ่ะเราเป็นคนใจดีเราก็เลยบอกว่าเฮ้ยไม่เป็นไรรีบ your time ไม่ต้องรีบตัวฉันเองก็ไม่รีบไปไหนอยู่แล้ว take your time ไม่ต้องรีบ take your time อันนี้เป็นสำนวนที่แบบง่ายมากแล้วก็เอาไปใช้ได้อะไรนะเอาไปใช้ได้เยอะเหมือนกันนะฮะนั่นคือ take your time นั่นเองนะครับเดี๋ยวปิดช่วงนี้ก่อนก็แล้วกัน take your time ช่วงนี้ you know what รู้หรือไม่ you know what รู้หรือไม่โอเคนี่คือyou know what รู้หรือไม่แล้วก็จะมีอีกเดี๋ยวนะรู้สึกว่าจะมีอีก 2-3 ประเด็นถ้าจำไม่ผิดใช่แล้วอันนี้เป็นประเด็นที่แบบว่าน่าใช้ด้วยเหมือนกันอาจจะมีความรุนไม่ใช่รุนแรงนะแต่ว่าหลายคนก็คงจะเฮ้ยน่าจะมีโอกาสได้ใช้บ้างแหละนะก็คือแบบว่าในเรื่องของว่าเฮ้ยก็จัดการมันให้เรียบร้อยสิเหมือนหรือว่าเฮ้ยยูก็ต้องจัดการมันก็ต้องทำให้มันเรียบร้อยต้องทำมันโอเคอะนะฮะไปอีกหนึ่งรอบก็แล้วกันคืออยากจะปล่อยของอะไรเงี้ยไม่อยากเอาเก็บกลับบ้านYou know what? รู้หรือไม่โอเคอีกหนึ่งช่วงของ You know what? คือเวลาเราแบบว่าจะบอกว่าเฮ้ยจัดการมันให้เรียบร้อยสิสมมุติว่าเพื่อนเรามีปัญหาแล้วเพื่อนบอกเนี่ยไม่รู้จะทำไงดีเนี่ยเพื่อนมายืมเพื่อนของเขามายืมตังค์แล้วเขาไม่ยอมจ่ายแล้วเขาก็มาปรึกษาเราเฮ้ยทำไงดีเนี่ยมีคนนั้นคนนี้มายืมตังค์แล้วก็ไม่ยอมจ่ายตังค์อ่ะเราก็อาจจะบอกว่าI don't know. You just have to deal with it. Deal with it. ก็คือให้เฮ้ยจัดการก็ยูก็ต้องจัดการมันอ่ะก็ยูให้ยืมเองยูก็ต้องไปทวงอะไรอย่างเงี้ย Deal with it. จัดการให้เรียบร้อยสะกดก่อนก็แล้วกันนะเดี๋ยวจะอธิบายความหมายเพิ่มเติมอีกนิดหน่อย Deal with it. มี3คำนะครับคำแรกคือ deal.D dog E elephant A America L London deal นะครับคำแรกส่วนคำที่สอง with
W-I-T-H ที่แปลว่ากับอ่ะอันนั้นแหละ with W-I-T-H W-World ที่แปลว่าโลกตัว W นะ I-Island T-Thailand H-Holland with deal with แล้วก็คำสุดท้าย it ที่แปลว่ามัน I-T it ที่แปลว่ามันนะครับ I-T it deal with it deal with itDeal with it จัดการให้มันเรียบร้อยทีนี้เฮ้ยจัดการมันซะเอามันเรียบร้อยมันโอเคอะไรอย่างเงี้ยยังก็ต้องทำอ่ะต้องเจอมันต้องเผชิญหน้ากับมัน Deal with it ยกตัวอย่างกันก็แล้วกันสมมุติว่ามีคนบอกว่า I can't believe that he would do something like that เฮ้ยฉันไม่อยากเชื่อเลยว่าเขาจะทำอย่างงี้กับฉันอ่ะอีกคนนึงก็บอกว่า You knew before that he would do it ก็รู้อยู่แล้วนี่ว่าเขาจะทำอย่างเงี้ยNow deal with it ตอนนี้ก็ต้องแบบว่าก็ต้องจัดการให้เรียบร้อยอ่ะต้องทำใจยอมรับให้ได้อ่ะอะไรอย่างเงี้ย deal with it หรืออีกหนึ่งความหมายเดี๋ยวนะรู้สึกว่านี่งงๆไปหน่อยนึง I got it half done I still have another one half to go คือมีใครบางคนแบบว่าทำงานแบบยังไม่เสร็จสิ้นอ่ะคือยังอยู่ครึ่งกลางๆอีกงานอีกครึ่งนึงยังไม่เสร็จแล้วเพื่อนแล้วเราอ่ะเป็นผู้ฟังใช่ไหมเราก็บอกว่า deal with it เฮ้ยจัดการให้มันเสร็จเรียบร้อยซะ the boss wants it done by tomorrow boss ต้องการจะทำอยากได้งานนี้ให้เสร็จภายในพรุ่งนี้นะ deal with it ทำให้มันเรียบร้อยซะอะไรเงี้ยเวลาเราจะบอกว่าเฮ้ยทำให้มันเรียบร้อยซะก็เนี่ยใช้คำนี้ได้เลยนะ deal with it deal with it เฮ้ยจัดการให้เรียบร้อยซะทำมันซะสมมติเรามีเรื่องคาราคาซังกับเพื่อนเนี่ยตอนนี้ก็ไม่รู้สึกไม่สบายใจอะไรเงี้ยคือแบบจะคุยก็เอ๊ะไม่กล้าคุยดีไหมอะไรเงี้ยเฮ้ย deal with it เฮ้ยต้องจัดการให้มันเรียบร้อยนะต้องไปดีลมันนะต้องไปจัดการให้เรียบร้อยนะต้องทำอะไรสักอย่างนึงอ่ะเพื่อให้มันเสร็จสิ้นกระบวนการเพื่อให้มันผ่านลุล่วงไปนี่คือความหมายของ deal with it นั่นเองและนี่ก็คือในช่วงของ you know what รู้หรือไม่ you know what รู้หรือไม่ all rightรู้สึกเหมือนจะรีบๆไปหน่อยไงไม่รู้กลัวว่าประเด็นจะไม่สามารถที่จะอธิบายได้แบบว่าหมดจดเลยเนี่ยอ่ะรู้สึกว่าวันนี้ประเด็นวันนี้น่าจะมีเท่านี้แหละที่เหลือนี้ก็คือเดี๋ยวเรามาพูดคุยกันต่อคราวต่อไปฮะแต่ว่าตอนนี้ยังคงมีเวลาเหลืออีกประมาณ10นาทีนะใครที่มีอะไรอยากจะฝากฝังอยากจะพูดคุยอยากจะถามหรือว่าเฮ้ยอยากจะฟังเพลงสุดท้ายของเราในรายการค่ำคืนนี้นะก็สามารถพูดบอกกล่าวกันได้นะ0732283777นะครับ0732283777นะฮะไม่ต้องกลัวนะฮะไม่จำเป็นว่าทุกคนที่โทรเข้ามาเนี่ยจะต้องพูดภาษาอังกฤษนะครับบังเอิญเท่านั้นเองว่าคนที่โทรเข้ามาส่วนใหญ่แล้วเขาอยากจะพูดภาษาอังกฤษอยากจะฝึกฝนภาษาอังกฤษเขาก็เลยใช้ภาษาอังกฤษในการพูดคุยกับผมนะฮะซึ่งอันนี้ก็ถือว่าเป็นโอกาสที่ดีมากๆด้วยนะครับหลายคนเนี่ยอาจจะบอกว่าเฮ้ยเนี่ยอยู่ยะลาไม่รู้จะพูดภาษาอังกฤษใครดีอะไรอย่างเงี้ยเฮ้ยอันนี้เนี่ยเราไม่สามารถที่จะอ้างแบบนี้ได้อีกแล้วนะอ่ะอันเดี๋ยวดูนิดว่าจะเป็นภาษาอะไรดี Hello good evening Yeah good evening too Yeah who's that Yeah Is that Aisha No No Kana Right. All right. Now I know that your voice, Kana and Aisha, sound very similar. Sound very, very same. No difference. Kana from Yarang, yeah? Yes. Uh-huh. How are you today? Yeah, okay. Are you? I'm good. Okay, alhamdulillah. You sound a bit quiet. What's going on?Is the signal is clear today? Yes, clear. Very clear, yeah? Uh-huh. And did you hear Kazai just call us today, this early program? Yeah, again, please. Did you hear that Kazai phoned me before this? Uh-huh. Did you know that?Hello?Yeah. What's wrong? คือวันนี้ก่อนแล้วเนี่ยคือกะไซโทรเข้ามาได้ยังได้ฟังไหมครับค่ะได้ฟังได้ฟังแล้วฮะเขาบอกก็คุยกันบ่อยนี่นาเห็นอาทิตย์ที่แล้วบอกว่าไม่ได้คุยกันอะไรเงี้ยไม่รับสายอะไรเงี้ยอ๋อช่วงแรกไม่ได้ฟังอ๋อไม่ได้ฟังวันนี้กะไซโทรเข้ามาวันนี้ครับก็คือลากเพื่อนเข้ามาอีกทีนึงอะไรนะฮะอ๋อมีคำถามถามมา
ถามคำถามมา maintain your passion for whatever you do ถามว่าแปลว่าอะไรอย่างเงี้ยอืมก็เรียบร้อยไปแล้วอ่าฮะอืมอืมนั่นแหละครับแล้ววันนี้เป็นไงฮะอยากฟังอะไรพิเศษไหมครับปิดรายการมีเวลาอย่างไรขอเพลงสักเพลงได้ครับได้ครับได้ครับ of course my love again my love again ทำไม yes. ทำไมเอาแต่เพลงนี้ชอบเพลงนี้ชอบมากมากเลยใช่ไหมใช่ก็เลยชอบด้วยอ่าฮะอ่าฮะโอเคงั้นเราเดี๋ยวเราจะใช้เพลงนี้ปิดเบรกแล้วกันเนาะไม่ใช่ปิดเบรกสิปิดรายการค่ะเฮ้ยเดี๋ยวก่อนเอาให้กันนะแบบช่วยปิดรายการให้เลยได้ไหมเอาปิดตอนนี้เลยขอเป็นภาษาอังกฤษได้ไหมบอกว่าประมาณว่าโอเค see you again thank you everyone for listening KPBL radio and this is last song for our show tonight ได้ไหมฮะเอาเลยครับ5 4 3 2 go action ผสมภาษาไทยก็ได้โอเคอ่าฮะก็เริ่มแล้วจะพูดอะไรดีบอกว่าเนี่ยขอบคุณมากเลยที่ติดตามรับฟังเนี่ย thank you so ขอบคุณทุกคนที่ฟังรายการนี้อ่าฮะแล้วก็เราจะปิดท้ายรายการก็เจอกันอาทิตย์หน้า alright what time แปดครึ่งถึงสิบครึ่งถึงสิบอ่าฮะทุกวันอาทิตย์เนาะโอเคงั้นเราลาไปกันเลยเนาะค่ะทิ้งท้ายด้วยเพลงของMy love เฮ้ยเพลงของของ My kind of love เฮ้ยของ Westlife ไม่ใช่เหรอค่ะของ Westlife ไม่ใช่ฮะหรอคะ Westlife ใช่พูดผิดไปก็ได้ใช่แล้วของ Westlife อ่าชื่อเพลงว่า My love My love yeah okay thank you กันนะ yeah see you next week yeah ทุกคนที่ฟังรายการนี้แล้วก็พิเศษสำหรับที่ยาปาเดอูด้วย all right okay you've got it yeah all right bye see you next week Yeah. Salam.